హైదరాబాద్ హైటెక్ సిటీలో హైడ్రాకు మద్దతుగా స్వచ్ఛంద సంస్థల ఆధ్వర్యంలో ర్యాలీ నిర్వహించారు. తమ్మడికుంట చెరువు వద్ద జరిగిన ఈ కార్యక్రమంలో వర్షాన్ని సైతం లెక్క చేయకుండా ప్రజలు పెద్ద సంఖ్యలో పాల్గొన్నారు. హైడ్రా కమిషనర్ రంగనాథ్కు మద్దతు ప్రకటిస్తూ పలు కాలనీవాసులు నినాదాలు చేశారు. హైడ్రా చర్యల వల్ల వర్షాకాలంలో ఎదురయ్యే ఇబ్బందులు తగ్గాయని వారు అభిప్రాయపడ్డారు. హైడ్రా కమిషనర్ రంగనాథ్ను కొనసాగించాలంటూ ప్రభుత్వాన్ని కోరారు. కొంతమంది బీఆర్ఎస్ బీజేపీ నాయకులకు మాత్రమే ఇష్టం లేదు ఈ హైడ్రా. దాదాపు 90% పైగా ప్రజానికం హైదరాబాద్ నుంచి లక్షలాది మంది నియోజకవర్గ ఉద్దేశంతో రేవంత్ రెడ్డి గారు హైడ్రాని ప్రారంభిస్తే దాదాపు 1000 ఎకరాల పైచీలకు ప్రభుత్వ భూమిని ఇప్పుడు హైడ్రా తన అదును పెట్టుకున్నది. ఎందుకది? ప్రభుత్వం యొక్క ఆస్తిని దుర్మార్గులు, కబ్జాకోర్లు, భూ కబ్జాదారులు స్వాధీనం చేసుకొని విలాసవంతమైన విల్లాలు కడతా ఉన్నారు. ప్రభుత్వ ఆస్తిని కొల్లగొట్టి ఆస్తులు కూడబెట్టుకునే వారందరినీ హైడ్రా వారికి శాపంగా మారిందని చెప్పి కావాలని దాదాపు 63 కేసులు. ఎందుకు? మా ఆస్తులని, ప్రభుత్వ ఆస్తులను కాపాడినందుక? ఇలాంటి దుర్మార్గమైనటువంటి బీఆర్ఎస్ బీజేపీ నాయకుల యొక్క